พี่น้อง ผู้ข้ามาแสดงความเสียใจและไว้อาลัยกับตลกชื่อดังของภาคอีสานบ้านเฮาของวงการหมอลำอีกแล้ว พ่อใหญ่หุนหวยวุ่นวายพี่น้อง ตะกี้ลาวเป็นตลกอยู่จินตหรา พูนลาภ แล้วก็มาเป็นตลกอยู่กับศิลปินผู้ไทย อีพ่อวีรพงษ์ วงศ์ศิลป์ ชุดที่สร้างชื่อเสียงให้หลายๆ แม่นชุด อสม. เด้อ โอ้ย ไปเบิ่งยามใดข้อยละหัวเราะจนขี้แตกขี้แตน น้ำตาแตกน้ำตาแตน พี่น้องเอ๋ย เล่นดี แล้วลาวก็เป็นผู้มีความเว้าอีหยังล่ะ แบบลื่นไหลไปเรื่อยนะนะ สุดยอดฉลาดเฉลียวเด้อ สมองลาวนี่เล่นไหลเป็นตาหน่าย ความเว้าบ่คล่องคอคา พ่อใหญ่อันหุนหวยวุ่นวาย พะนะว่าชุด อสม. จนว่าตลกคณะใดก็ไปแสดงนำ ลาวนี่แหละ ข้อยว่าลาวนี่แหละเฮ็ดดีพี่น้องเอ๋ย ที่ว่าลาวบอกว่าอันตะกี้ อสม. ดังใหม่ๆ เนาะ ดังใหม่ๆ เงินเดือน 600 600 600 นั่นแหม เงินเดือนออกว่าซั่น พู้นขี่รถไปเข้าร้านเสริมสวยกว่า ค่าเสริมสวยน่ะ 1,200 แต่เงินเดือน 600 600 600 ว่าซั่น ยามนั้นมันยามเกี่ยวข้าวเนาะ บอกเมียไปเกี่ยวข้าวซอยก็บ่ไป เมียเพิ่นเป็น อสม. น่ะ สิไปประชุม สิไปประชุม ว่าซั่นว่าอีก ข้าราชการ 48 49 ก็บ่ประชุมดูปานนี้ ก็นี่เมียกูเป็น อสม. ซื่อๆ บอกไปเกี่ยวข้าวยามใดก็สิไปประชุม สิไปประชุม อี อสม. อี อสม. อส ขี้ ว่าซั่น อย่าว่าข้อยเด้อ อสม. อันนี้ความตลกเพิ่น ความตลกเพิ่น พี่น้องเอ๋ย เวียกเพิ่นบ่มีหยังดอก หาแจกทรายอาเบด มื้อเช้าก็แจกทรายอาเบด มื้อแลงก็แจกทรายอาเบด แจกทรายอาเบดหลาย บัดนี้เนี่ย มื้อหนึ่งผัวเพิ่นสิลาบงัวสู่ผัวกิน ล่วงหน้าล่วงหลัง เอาทรายอาเบดมาใส่ลาบงัว เอาข้าวคั่วไปแจกไทบ้าน ผัวกินลาบงัวว่าซั่น ขี้แตกขี้แตนเบิดคืน เอาข้าวคั่วไปแจกไทบ้าน น้ำในโอ่งไทบ้านน่ะ เน่าว่าซั่น ยุงแตกอยู่โคบโคบ ชุด อสม. จนว่าข้อยจำได้ แล้วเว้าดี เว้าสะ เว้าสาน ตลกโปกฮา พี่น้องเอ๋ย แล้วก็มี อสม. ชุดต่างๆ ตามมา ตามมาเนาะ คณะต่างๆ ก็เฮ็ด อสม. นำ มันดังช่วง อสม. น่ะ พี่น้องเอ๋ย นั่นล่ะ เบิดบุญแล้ว อีพ่อหุนหวยวุ่นวาย พี่น้องเอ๋ย ข้อยเคยเห็นมาขึ้นเวทีตอนปี 65 ปีนั้น ลาวก็ทรงเมียๆ อยู่ พี่น้องเอ๋ย บัดนี้นี่ก็ ปี 68 ก็หลายปีแล้วเนาะ ก็ให้ไปอยู่สู่สุคติเด้อ อีพ่อเอ๋ย ธรรมดาละสัตว์โลกนี่บ่มีผู้ใดปลีกเว้นดอกพี่น้องเอ๋ย คนเฮานี่มีเกิดแก่เจ็บตาย หญิงหรือชายกะดังกันพ่อดาม คนผู้งามคนผู้ฮ้ายก็ตายไปบ่เหลือดอก หัวหงอกหัวดำแท้ก็ไปเสี้ยงแม่นบ่ยัง สิ่งที่เหลืออยู่ข้างคือความชั่วกับความดี เว้าให้แม่นอีหลีคือบาปกับบุญสิซอยจุนเจือค้ำ ไผผู้ทำบุญสร้างทางย่างกะแป้นดีดอก ไผผู้ทำกรรมไว้กะทุกข์ให้ลำบากเข็ญ เพิ่นจั่งว่าพากันทำบุญสร้างกุศลทานเอาไว้แน่ ตักบาตรและหยาดน้ำต่างถ้าพระเมตไตร นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา วัวควายตายเหลือไว้แต่เขาหนัง ช้างตายยังเหลืองาเป็นศักดิ์ศรี คนเราตุยเหลือไว้แต่ชั่วดี สิ่งนี้จะประดับไว้ในโลกา เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดี